มากินลาบงัวเด้อพี่น้องเอ้ย มื้อนี้แม่มันสิเป็นผู้ลาบครับพี่น้อง มื้อนี้ บู๊ย ตอนนี้ครับ ตับงามๆ ครับพี่น้องเอ้ย ตับ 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 ตับพี่น้องเอ้ย ตอนตับครับพี่น้อง พร้อมแจ่วขมๆ ทางพี้พี่น้อง เด็ดเฟดเลย สวัสดีครับ มิตรหมอแฟน แฟนผู้ติดตาม เอฟซี สู่หม่องสู่บ่อนครับ มา มื้อนี้ครับ พาพี่พาน้องครับ เยอะใหญ่ สู่ผู้สู่คนครับ มื้อนี้มากินลาบงัวเด้อพี่น้องเอ้ย มื้อนี้แม่มันสิเป็นผู้ลาบครับพี่น้อง มื้อนี้ บู๊ย ตอนนี้ครับ ตับงามๆ ครับพี่น้อง ตับ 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 ตับพี่น้องเอ้ย ตอนตับครับพี่น้อง พร้อมแจ่วขมๆ ทางพี้พี่น้อง นี่แจ่วขมๆ ครับพี่น้อง ผักครับ ผักลิ้นฟ้าเด้อพี่น้อง โหระพา ต้นหอมครับ ผักกาดครับพี่น้อง หรือว่าสะระแหน่ครับ บ้านเฮาเอิ้นสะระแหน่เด้อครับพี่น้อง พี่น้อง โอ้ย พร้อมข้าวแน่นอนดีว่ะ สดคุ้มๆ เลยพี่น้อง มา มาพี่น้อง มา โอ้ย ไปแล้วพี่น้องเลย บรรยากาศสีเศร้าครับพี่น้อง มื้อนี้ โอ้ย ลมไหวๆ ครับพี่น้อง มื้อนี้ โอ้ย แหม มดแดงขึ้นกองข้าวพี่น้องเอ้ย ตั้งไว้ใส่บุบาน มดขึ้นกองข้าว มาพี่น้อง แซ่บๆ กันครับ ตอนสีเศร้าเด้อพี่น้องเอ้ย บ่ได้จ้ำครับ เพราะว่ากินในเฮือนครับพี่น้อง เมื่อคืนก็ฝนตกรินแซะๆ แซะๆ ยามคืนครับพี่น้อง เปียกๆ หมด ท่งไฮ่ท่งนา มา ตอนแรกแหกหมานครับพี่น้อง ลูกโดดพร้อมเด้อพี่น้องเอ้ย 30 กีบครับ ชิ้นงามครับพี่น้อง เอามาแต่มื้อคืนเลยพี่น้องนี่ ไปจอบคือเก่าแล้วครับ ดอกข่าครับ เผ็ดขนาด มาเด้อครับ เย่ บ่รู้ชื่อหยังเนาะพี่น้องเอ้ย โอ้โห สาวสารคามครับพี่น้อง มาเด้อครับ คุณน้าครับ น้าคือเย่เหรอพี่น้อง เอาน้าดีกว่า สาวสารคาม งามบ่เซาแล้ววะ สาวยาลาว มาเด้อครับ คุณน้าครับพี่น้อง แซ่บๆ นำบ่าวปุ๋ยเด้อครับ มดแดงขึ้นพี่น้อง มดแดงหน่อยหลายครับ เปิดขึ้นในใต้กองข้าวบึ้มๆ เนาะ โอ้ย ตับนะพี่น้อง พร้อมสะระแหน่ครับ หอม ไก่สิแน่นเนาะพี่น้องเอ้ย ผู้โชคก็สิโชคเนาะพี่น้องเนาะ ลุ้นกันไปครับ ลูกโดดพี่น้อง จาดเลย หอม นี่ครับ พาพี่พาน้องครับ กินในบ้านเลยพี่น้อง ฝนตกริน ลืมจ้ำแจ่วพี่น้อง แซ่บเลย แจ่วเพี้ย หอมลูกโดดพี่น้องเอ้ย เด้อ แฟนคลับสู่หม่องสู่บ่อนครับ กินลาบงัวนำกันครับมื้อนี้ ขมแบบธรรมชาติครับ ขมเปรี้ยว มาเด้อครับ สาวสารคาม งามบ่เซาเราอะ แซ่บๆ นำบ่าวปุ้ยครับ โอ้ย ตับตอนนี้นะพี่น้อง เด็ดเฟดเลย ยอดลิ้นฟ้าพี่น้อง ช่วงนี้ทีมงานไปเก็บเห็ดพี่น้องเอ้ย เห็ดกำลังระบาดครับ บ่แม่นระบาดครับ 2 บาท 3 บาทเลยพี่น้อง เห็ดออก เห็ดออกดีครับ นำจ่ายโขกนำทุ่งนาให้ออกพี่น้องเอ้ย หอมกับขั่วบ้านเฮาพี่น้อง ใส่ใบเวอร์นำเลยพี่น้อง หอมไม่ห่วยครับ ใส่ใบเวอร์ใส่หน่อย ข้าวคั่ว คั่วสีใหม่ๆ ตำบ่ต้องแหลกคักเด้อพี่น้อง โดนเด้ครับ บ่ได้กินลาบ มื้อนั้นก็ซอยจุ โอ้ย เข้าท่าครับ ลุ่มน้ำปูเด้อบ่ายพี่น้อง ตอนตับครับ หอมมันลืมเอาหางออกพี่น้องเอ้ย คืออยากข้าวปุ้นอีกเด้อพี่น้องบาดนี้ คือสิแซ่บซั่นดอกว่า คอมเมนต์มาบอกเด้อพี่น้อง อยากกินน้ำยาอีหยังครับ เดี๋ยวบ่าวปุ้ยพาจัดอีกครับพี่น้องครับ สายข้าวปุ้นครับ สายเส้น มักน้ำยาอีหยังพี่น้อง คอมเมนต์เข้ามาเลยเด้อครับ อมแล้วดูดไปนะ อมแล้วดูด มดขึ้นเฮือนพี่น้อง มันซุ่ม แจ่วเพี้ยพี่น้องทางนี้ โอ้ ลูกโดดพี่น้องเอ้ย จัดเลย ฮ้อนในเลยพี่น้อง ใบปลิ้นฟ้า โอ้ ออกดังหินเลยพี่น้อง เผ็ด โดนกินทีนึงอะ โอ้ย ข คักเลยพี่น้อง กินดุบ่ได้พี่น้อง โอ้ แซ่บพี่น้อง แซ่บ มาเด้อครับคุณนาย หรือว่าสาวสารคาม งามบ่เซาครับ มาแซ่บๆ บ่าวปุ้ยครับมื้อนี้ ตับหวานครับ หรือว่าข้าวเหนียวพี่น้องเอ้ย ติด โอ้ มีแตกมีแตนครับ ลูกโดดกับเผ็ดดี พริกอ่อนๆ มาเผ็ดเลยบุ ซี้นสดดีพี่น้อง หอม บ่เละบ่หยังครับ เฮ็ดแล้วแขนจอกคอดีดีพี่น้อง ซี้นงัวไทยบ้านเฮา โอ้ ที่ของเขาพี่น้อง หมด แซ่บพี่น้อง แซ่บ ตับก็หวาน เนื้อก็สด แจ่วก็ขม เขาให้มันหมดกอง อ่ะ ก็ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามติดชมครับ บ่าวปุ้ยจูพอกจูพาครับพี่น้อง มื้อนี้ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้อง ขอขอบคุณขอบคุณอีกรอบหนึ่งนะครับพี่น้อง คุณน้าสาวสารคามงามบ่เซาครับ อ่ะ ฝากกดไลค์กดแชร์กดติดตามมาเด้อ แล้วว่าหน้าเบิ่งให้เด้อ บ่าวปุ้ยบ่ได้ว่าสนอกว่า สำหรับคลิปนี้ครับ โชคดีมีความสุขเด้อพี่น้อง อย่าเจ็บอย่าไข้อย่าจนพี่น้อง ร่ำรวยสู่ผู้สู่คนครับ ผมบ่าวปุ้ยกล่าวว่าสวัสดีครับ โชคดีสิ้นเดือนสู่ผู้สู่คนเด้อพี่น้อง จิ้วๆ ฝากกดไลค์กดแชร์ให้เด้อ พี่น้องเอ้ย บ่าวปุ้ยขอคั่นรายการจักคราวเด้อพี่น้อง มีของดีของต้อนมาฝากพี่ฝากน้องคือเก่าล่ะครับผม นี่ครับพี่น้อง ปลาร้าบองแบบสุกของพ่อน้อยซอยเดิมเด้อพี่น้องเด้อ ปลาแดกนัวๆ ครับพี่น้อง ใส่สมุนไพรหอมๆ บ่มีกลิ่นคาว ไร้สารกันบูด 100% เด้อครับ เฮ็ดสดใหม่ มื้อต่อมื้อ พี่น้องซิมแล้วสิติดใจ เพียงไหใหญ่ๆ ไหละ 70 บาทพี่น้อง สั่งจองซื้อได้เด้อพี่น้องเด้อ สนใจสินค้า แอดไลน์ @พ่อน้อย123 มีแอดนำหน้านำเด้อพี่น้อง อย่าลืมอุดหนุนซอยพ่อน้อยซอยเดิมให้เด้อครับ